কান্দে করড়সু মাতৃভূমি মাতৃভাষারে মমতা যাহুরে জনমী না হে আরে তাকু যদি গাড়ি গণরে করিবা অজ্ঞান রহিবে তবায় মন প্রথম পর্যায় সরিগ্রী 2 নম্বর পর্যায় আসিছে মানে লড়াই পর্যায় আই জবরদস্ত মন লড়াই সুন্দর তুই হসে এই জায়গারে এ যদি কইলা কিনি হ্যাঁ বহুত লড়ি পারবা সুন্দর এই বেলাকে পুরা কমি নেউছে টিকি কাহে এই লড়মি কহ বলে গোবিন্দ নাচি নাচি মোলা অমিতাভ বচ্চন হাত হলে না কথা আছে শোন বাবু শোন নিদা বুঝে না হ্যাঁ ওরে ইমানে ফিল্ম দেখিলু যা হ্যাঁ দেখো গোবিন্দা দেখিনেছি বিল্ডিং উপর ট্রেন কে অটকে না হ্যাঁ বলে হয় সেটা ফিল্ম রে গোটে ক্যামেরা বাহাদুরি হইছে হ্যাঁ ট্রেন আপনি তিন অটকাই হই হেতি লাই কথা আছে রে অবিদ্যা জীবনম শূন্যম দিগ শূন্যম চ বন্ধব পুত্র হীনগ্রহ শূন্যম সর্ব শূন্যম দরিদ্রতা বেশ ভলা গুণ সম্পন্ন বিশাল করে সম্ভব হ্যাঁ বিদ্যা হেনন সবন্তে নির্গন্ধ है हां बड़ गरम जी दिबा बढ़िया दिसुतबा बड़ सुंदर दिसतबा हां ए मा दशकती के देबे न उधर जा কথা আছে বাবু মাতৃভূমি মাতৃভাষারে মমতা যাহুদা জনমী নাহি তাকু যদি জ্ঞানী গণরে গরিবা জ্ঞান রহিবে কাহি উচ্চ হেবা পাই করে দেবে আশা উচ্চ কর আগে নিজ ভাষা তুমি সমান গীত গুটে গাওয়ালে না গাই পারবা হ্যাঁ তুমি কাই গাবে যে সুন্দর কথা আছে হরিবন ছটকা রে ভাই হরিবন ছটকা ছটকা তুমি জাতিরি লোক সৎকিতি रहबो না বহকিব আটকাবা না সমস্ত জন্য মেজবো হ্যাঁ আর কোন কইলে ভাই কেউ ফেরলো যে কোন সে কে পড়িয়ে কেটে ধরে কলা হবে চলো নেলবো কোন খাইও এটা আমার ভাষা হ্যাঁ যদি আমার ভাষা কে আমি যদি ভালো লাগলাম হ্যাঁ আর कहां जाएंगे आज कौन सा काम करूं यार ये सब ये काम है आज तुझे गीत हम जदी मरवा लगी चाहू तोर छुआ के इंग्लिश मीडियम रे पढ़ाओ समझाओ गीत हम जे मरवा लगी चाहू ताके इंग्लिश मीडियम रे पढ़ाओ छुआ के क्या लगे गंदा हां तोर छुआ पढ़ के आवा हां डैडी डैडी बोलवा हां डैडी वाला कहां डैड वाला कहां इंजू काना
স্বভাব মুর্দা তবে আগো ম্যাক নেবার করছো আও হ্যাঁ হ্যাঁ আমার উল্টিয়া পরম্পরা হ্যাঁ হিন্দু সমাজ রে শুনো তো পয়লা দীপ না জ্বাললে পূজা না করা যায় তুই বলি বার্থডে হ্যাপি বার্থডে টু ইউ কাট টু ইউ হ্যাঁ আমি বলতা না গেলে করমসানি পূজা না করবা হ্যাঁ তুই বার্থডে মান পূজা গো ফুল গোলা ফুল বসে আচ্ছা কি দেখা কাটি নেব কাই লাগছি সমুদ্র অলগার के ফেলো কাই করি হ্যাঁ হ্যাঁ ঘরে হ্যাঁ আমার হচ্ছে গরম প্রধান দেশ হ্যাঁ কোন পর্ব দেশ না না গরম গরম আমার এটা হচ্ছে গরম প্রধান দেশ গরম হউজি গরম শোন হ্যাঁ তুই শোন হ্যাঁ আমি যদি শীত মাসে হ্যাঁ যদি কোট পিনলো হ্যাঁ কেনতা হবো কেডা হবো গরম হবো না হবো শীত মাসে কোট পিনবো সাল দেবো সাল হবো তুই বাকি দেশকে কালে পিন ফলো করবো রে বাকি দেশ কথা না পৌঁছাই বাকি দেশের আপনাকে আমি ফলো করছু কোট শর্ট বোর্ড পিনেছু হ্যাঁ আমার দেশের মানে পরা কানা ধুতি পিনবো হ্যাঁ, কুর্তি খাকি লগাবো। পিনবো খাকি মোর বাবা ধুতি খাকি দিলবো বেশ হ্যাঁ ঢেলা পিনবো হ্যাঁ এটা হচ্ছে আমার দেশের পরম্পরা হ্যাঁ। তুই টায়া পিনবো কাকা পিনবো এটা খায় দরকার আরে আমার দেশকে ব্যাপারে ফলো করছে ইংল্যান্ড সরকার ইংরেজ মানে ধরো আমেরিকার আমি রঙ্গাবতী গায় বললেন না হরে কৃষ্ণ কৃষ্ণ বলে নাই জানো সুন্দর বাবু বেশ अरे चक्री लोग संस्कृति रहले जब नहीं जा सोई সরে बड़ा हेकरी झलको गिल्ले टूट हे जाती फारे আরে जय दादा কেনা জয় मोर गुटे কথা কইলে मोर जय दादा जे अशोक छुरिया उरे सम्बलपुरी जा मोरे 50 हिंगला न भाई কারণ अरे जाओ मैं सम्बलपुरी गा के भजन गा के ओडिसी गा के चंपू गा जेंसी में गुटे गायक ने हेकरी प्रचार ते ही जा तू काय कहा मोरे प्रचार ही সে ম্যান ফ্যামিলি কে আরে हैं তুই ম্যান ফ্যামিলি কে না বাতা हां সম্বলপুরি লোক हां তুই সম্বলপুরি গাহা हां यस हां ये मैंने कोटके हाल कहते हैं पालने में बहुत समझता छाड़ी दे नियर मां गुटे কথা আছে বাবু बस अरे जगह सगे करम सानी नाचबु जाहा गोटे मना भरी माझी के बियाह होता तो कर्मा नाची विचार जीवो हां ये पाई बहुत तरह ये छुचार मा आता तेल टिके हाथ देने मोल काम वाला पांडेमी का बाला वाला है माझी के रखो मैं कह दूं कार मा जगह सगे करम सानी नाचबु जाहा भरी मैगी दे आबु ता तू नानवाला नु नानु जान बाबू हां छुचार मा वाला ना बोलिवा हैं या भैरी गुड़ी बिहाई जो एका के दे कहबा तुमको तुम सगे नाचबु जा भरी मैगी सगे मना बालू कर रे मना कर हैं आ बोल जुरे बाबू रे কথা আছে রঙ্গ সিনা জানে কুসুমর বসবজ্জে ধারে নাড়ি অন্ত बस मारा मारा थाने मंडो की सकी जानी बाबू तंत भैया साइकिल चलाने से पहले साइकिल के हैंडल को देखो देखो गाहक होने से पहले स्पीड सीखो वाला स्वीट सिको स्पीड वाला गाना इन जगनी हां কথা তো কথা কহवाला सीखो आगा पुत्र पढ़लो काका भूल जतो भाई हैं देखो स्टॉप योर माउथ सुन बाबू एम्प्टी वेसल अरे एतकी दिन तो बाबू हां जाओ भाई माने नाची करी ताकर हां चले छे योजना चले छे बेस। संस्था के मते जाओ अरे पाठा पढ़ो आगे बढ़ो पाठ ना पढ़ी के कहा गई छी हैं? हमें केते बही मेंटेन करवा लोग ती कहीं ए लिटी और की पड़ी थी ती केते पढ़ी रे मेरे के पड़ी है हां बात वो एमबीबीएस को ती बोल एमबीबीएस में फुल फॉर्म दा पहिने ता आगे मां बाप बेकार संतानी बेटा सुनता ठीक है बोलियो ठीक है बोलियो नहीं तो तना जीरो जीरो हां मैंने पढ़ी के इंदा इंग्लिश आलू खाओ आलू खाला इंग्लिश रे खाली इंग्लिश रे गाना गा भी हां गा आए दे गाना गुनी गाना दे हर जानबो इंग्लिश गाना सुन ठीक हो जे रानो हां केतना इंग्लिश गाना सुनता को गा सुनमा का तो बुझी देखमा गा पारमी तो In the morning, we pray to God evening. ए हिंदी कहने वालों वही कहने वालों It is everywhere. It is not life. Oh, class Hakura, please God, excuse me. सभी का बोलिए भाग होया वो नो यार का बोली गोया वाले भाग भाग भागते जा Sit down.
କଥା କହୁଥିଲେ ବାବୁ ଜଣ ତୁମେ ନାଚ କଥା ଖୁସି ପାବ ନା ଆମର ପଶ୍ଚିମ ଓଡ଼ିଶା ତ ଆରେ କେତେ ଅଫର ଆଉ ଏ ଟିକି ପଲାନି କି ଜାଣିଛ ଏ ଡଣ ବି ନାଚୁ ବୋଲେ ଆଗ ଲାଖେ ଟଙ୍କା ଆଡଭାନ୍ସ ନେ ଆରାମ ବୁଝମ ଭାଇ ଡଣ କଷ୍ଟ ବାବା ବୋଲେ ଯେ ମୁଁ ଚନ୍ଦ୍ରସେନା ବାବୁ ୱେଷ୍ଟର୍ନ ଓଡ଼ିଶାର ପୁଣି ଆଉ ଏ ଟିକି ପଲା ଆସନ୍ତୁ ଚନ୍ଦ୍ରଶେଖର ନେଲେ ତ ପିଟିବେ ୱାଲ କେଟା କେଟା କି ଚନ୍ଦ୍ରସେନା ହୋଇଲେ তুই কেন নাচি যাবো কেন নাচি যাবো আসবা